내가 폐에 문제가 있어. 예. 그럼 그 에너지 흐름이 그거에 맞춰서 수태음 폐경으로 작동을 해서 움직여요. 대장하고 연결돼서. 폐에 열이 차면 어떻게 해야 될까요? 열이 차면 어떤 현상이 생길까? 폐에 열이 차면. 기침을 하겠죠. 네. 기침은 왜 나올까? 열을 빼느라고 하는 거지. 그 열이 다 나가면 기침이 멈추는 거지. 네. 근데 계속 그게 반복돼서 1, 2일, 3일 이렇게 지속되면 이제 상해버리는 거야. 네. 그러기 전에 이제 열을 빼내야지. 그러면 이걸 어떻게 하지? 라고 하는 거는 중심만 가지고 설명하기에는 되게 어려운 거예요. 그렇기 때문에 제가 이제 경맥에 대해서 조금 관심을 가져라. 그냥 나는 이것만 정지시키면 돼. 하면 경맥 관심 안 가져도 돼. 폐 열이 차면 어떻게 해야 돼, 그러면? 근데 지금 현재 과학 수준으로는 아무리 CT를 찍고 뭐 해도 그거 해결 못 해. 그게 왜 그런지. 폐 열이 찼다? 이 말 자체가 의학적 용어가 아니야. 자, 일단 이거부터 해봅시다. 이게 가장 쉬운 방법이에요. 이게 지금 쓰는 게 폐, 그 다음에 무슨 경락 있죠? 대장, 그 다음에 위, 비, 심, 소, 방, 신장, 그 다음에 심보, 삼초, 그 다음에 담, 간, 그 다음에 이렇게 다시 돈다고 그랬죠, 이렇게. 예, 이게 유주야. 자, 폐에 열이 찼어. 어떻게 해야 돼? 자, 폐에 열이 찼어. 이놈이 심의 영향으로 찰 수도 있고, 자, 심에는 심화가 있지. 예. 그 다음에, 다음에는 뭐가 있어요? 다음 심보 3초, 여기 두 가지에는 뭐가 있어? 이게 무슨 경락이에요? 소양 경락, 수소양 3초, 족소양 담경, 소양 상화야, 상화. 예. 상화. 이거를 심을 무슨 화라고 그러지? 이거를 군화라고 그래. 예. 군화. 임금 군자, 재상 상자를 쓰는 거예요. 재상은 좌우야, 좌우. 임금은 중앙이야. 중심이에요, 중심. 응. 이 두 가지 불인 거예요, 결국에. 그래서 고대인들은 그냥 이 두 가지만 수련했어요, 이 두 가지. 그 다음 이 두 가지만 알면은 우리가 겪는 육체적 고통, 심리적 고통들의 거의 8, 90%를 해결할 수 있어요. 이 불이 들어와. 그럼 여기서 어떻게 해야 될까? 네, 여기 불이 차 있어. 여기 불이 막 차 있어. 이 가서 차 있는 놈을 어떻게 해야 돼? 빼야지. 어디로 빼? 그지? 대장으로 뺄 수 있잖아. 그죠? 대장으로 뺄 수 있어. 그럼 대장 경락을 알아야 뺄 거 아니야. 그죠? 경락을 알아야 뺀단 말이야. 네. 대장경락 어떻게 돼 있죠? 이렇게 두 번째 손가락 안쪽에서 이렇게 해서 이게 주름인 진 곳, 여기를 족삼리라고, 이게 뭐지 이거? 곡지. 곡지란 혈이 있어. 네, 주름진 끝에 여기를 이렇게 해서 요 안쪽으로 해서 폐를 거쳐서 대장으로 다 들어가. 그리고 경맥도에는 안 나타나 있지만 이 대장의 기가 어디까지 가냐면은 여기 상거까지 가. 상거. 하합혈이라고 그래요. 이제 아래쪽에서 이제 합해지는 혈이야. 이 밑에 있는 상거, 이쪽을 지압을 하거나 침을 놓거나 해서 그 침 방향을 어떻게 놔야 돼? 아래쪽으로 놔야죠. 그러면은 여기에 있는 이 대장과 폐에 있는 이 열기를 다 밑으로 내려버린다고. 항상 모든 에너지 현상은 다리로 다 빼는 거예요. 근데 좌법이 필요 없다? 이건 진짜 아무것도 모르는 소리야. 대부분 명상 전통에서 자, 모든 건 마음의 문제예요. 그렇기 때문에 자, 편안하게 앉으시면 됩니다. 선생님 그래도 좌법을 어떻게 해야 될까요? 네, 그냥 긴장하지 마시고 앉으세요. 이런 말을 들으면 되게 편해. 그죠? 되게 편안해. 근데 이거는
뭘 모르는 소리예요. 지금 이렇게 설명한 에너지 현상의 원리로 보면 말도 안 되는 소리야. 반드시 좌법이 이 심의 화나 머리를 치는 이 불덩어리들, 불이 쳐서 올라가는 뇌신경의 뉴런을 막, 이게 막 들쑤시는 신경계를 교란시키는 이것들을 제어할 수 없단 말이지. 근데 무슨 좌법을 할 필요가 없어. 말이 안 되는 소리입니다. 이거는 굉장히 무지한 소리예요. 아, 저런 거 모르니까. 좌법은 명상의 뿌리예요, 뿌리. 뿌리를 모르고서 그냥 하는 거예요. 왜? 마음이 중요하니까. 마음이 중요하니까. 이원론자야. 마음하고 에너지하고 분리돼 있어. 그렇게 하는 얘기는. 자기 자신이 이원론자라는 생각을 못 하는 거예요. 지금 이 얘기에는 이원론이 없어. 심이 에너지고 마음과 정신, 생각이 하나로 도는 거야. 이제 이런 방식을 취해야 돼요. 반드시. 그래서 이 폐는 대장으로 뺄 수 있어. 잘 기억해 두셔야 돼. 아래쪽까지 여기 종아리 이 위쪽 정강이 쪽까지 연결 내려와 있어요. 그래서 음식이 안 들어가고 여기가 열이 차면 음식이 안 들어가요. 근데 밑에 쪽을 쫙 뚫어주면 이게 툭 하고 빨려 내려가서 여기가 허해져. 트름이 드릉 나기도 하고. 자, 그렇게 뺄 수 있죠. 여기 가니까. 그럼 일단 경맥상으로는 이 간에서도 이렇게 이어지잖아. 들어가잖아. 그러면 이거를 막을 수도 있겠지. 물이 너무 차 있어. 열기가 너무 차. 그럼 어떡해? 들어오는 보일러를 꺼야 될 거 아니야. 그 다음에 이 자체에서 또 뺄 수 있지. 그죠? 폐경락은 이렇게 안으로 들어가요? 나가요? 나가지. 그러니까 직접적으로 폐에 있는 거를 이렇게 뺄 수 있다고. 그죠? 그러면 여기 손끝에 있는 이 손 쪽에 있는 폐경락의 혈, 어질 같은 거 이런 데를 침을 놓거나 주물러 주면 이게 열기가 쫙 나간다고. 또는 손가락을 이렇게 늘려주거나, 예, 우리 아사나 할 때 그렇게 많이 하죠. 비틀기도 하고, 이렇게 열기도 하고, 이렇게, 그래서 열기를 그렇게 직접 뺄 수 있죠. 자, 이거를, 자, 이게 되게 단순한 원리야. 그 실제 자각이 되는 거예요. 현량의 대상, 현량. 이걸 직접 경험이라고 그래. 직접 경험. 예.